މި ޕްރޮގްރާމުން ދައްކުވައިދޭ މަންޒަރާ އަޑުތަކަކީ އެކި މީހުންނަށް ދިމާވެފަ ހުރި ކަމަށް ބުނާ ހަގީގީ ހާދިސާތައް. މި ވާހަކަތައް ކިޔާދޭ ބައެއް މީހުންނަކީ އެ ކަންތައްތައް ތަޖުރިބާ ކުރި މީހުންނަށް ވުމުގެ އިތުރަށް މީގަ ހިމެނޭ ބައެއް މަންޒަރުތަކާ އަޑުތަކަކީ ހަގީގަތް ކަމުން ހިތް ބަލިމީހުންނާ ނަފްސާނީ ގޮތުން ބަލިމީހުންނަށް އުނދަގޫތަކެއް ވުން އެކަށީގެންވޭ. އެފަދަ ފަރާތްތަކުން މިވަގުތު ޓީވީއާ ދުރަށް ވަޑައިގަތުމަށް އެދެން. ޖިންނި ވާހަކަ. ކޮންމެ ދުވަހަކުވެސް އިރުއަރާ އޮއްސިދޭ. މި ހަމަހިމޭން ކަމުގެ ތެރޭގަ ކަމެއް ފާހަގަ ނުކުރެވުނު ކަމުގަ ވިޔަސް، އަހަރެމެންގެ ވަށައިގެން ރޫހާނީ ކަންތައްތަކެއް ދަނީ ހިނގަމުން. މި ވާހަކަޔަކީ މީގެ 24އަކަށް އަހަރު ކުރީގެ ވާހަކައެއް. އޭރު ނަފީސާގެ އުމުރުން އެންމެ 14 އަހަރު. ރާއްޖޭގެ އުތުރުގަ އޮންނަ އެ ރަށުގަ އޭރު އުޅެނީ މަދު މީސްކޮޅެއް. މީހުން އުޅޭ ސަރަހައްދު ފިޔަވާ ވަށައިގެން އޮންނަނީ ވާ ހެދިފަ. އެއް ދުވަހެއްގެ މެންދުރު ނަފީސާ ސްކޫލަށް ދާންވެގެން ފެންވަރަން އުޅެނިކޮށް، އަތިރިއަކަށް ދާން ބޭނުންވެއްޖެ. އެ ޒަމާނަކީ މިހާރު ހުންނަ ގޮތަށް ފާހާނާ ހުންނަ ޒަމާނެއް ނޫން. އޭރު ފާހާނާ ކުރަން ދާން ޖެހެނީ އަތިރިމައްޗާ ދިމާލަށް ކަމުން ނަފީސާ އެ ދިމާލަށް ހިނގައިގަތް. އަތިރިމައްޗާ ދިމާލަށް ނަފީސާ ދަނިކޮށް، ގޭ ދޮށުގަ އުޅޭ ކުޑަ އަންހެން ކުއްޖެއް ނަފީސާޔަށް ވަލުތެރެއިން ފެންނަން ފަށައިފި. ވަލުތެރޭގަ ހުރި ކާނި ގަހެއްގަ ކުރިމަތީގަ ހުއްޓިގެން ހުރެ އެ ކުއްޖާ ދިޔައީ އަތުން ހަނާ އަޅަމުން. ދެން އަޅުގަނޑަށް ފެނުނީ އެ ކުއްޖާ އެތާ ބޯޅަދަނޑު ހޭޅީގަ ހުންނާނެ ކާނިގަހެއް. ކާނިގަސް ކައިރީގަ ހުރި އެ ކުއްޖާ ފެނިގެން އަޅުގަނޑު މި ހުއްޓުނީ. ހުއްޓުނީމަ އެ ކުއްޖާ އަޅުގަނޑާ ދިމާލަށް މިހެން އަތުން ހަނާ އަޅާލި. ހަނާ އަޅާލީމަ ދެން އަޅުގަނޑު ހަމަ ކުއްޖާ ދިމާލަށް ދެން އަތިރިއަށް ދިޔުން ވެސް މަނާވެއްޖެ. ދެން ސުކޫލަށް ދާ މަތިން ވެސް ހަނދުމައެއް ނެތް. ދެން ހަމަ ދެން ދިޔައީ އެ ކުއްޖާ ފެން. ދެން އަޅުގަނޑަކަށް ނުފެނޭ ގަހެއްވެސް އެ ހިސާބަކުން ނެތް. އެތާ އޮންނާނެ ބައިވަރު ހަރުގެތަކާ އެއްޗެހި. އެއްވެސް އެއްޗެއްވެސް އަޅުގަނޑަކަށެއް ނުވެ ފެނޭ. ދެން ހަމަ އެ ކުއްޖާ ފަހަތުން އަޅުގަނޑު ދެން ހިނގާފަ ދަނީ ދަނީ. އަތް ދިއްކޮށްލީމަ އަތް ފޯރާ ހިސާބުގަ ހުންނާނެ. އަތެއް ނުވެއްލެވޭ. ދެން އަޅުގަނޑު ވެސް ދެން ހަމަ ދިޔަ ގޮތަށް ދިޔަ ގޮއްސަ އަޅުގަނޑަށް އެ ކުއްޖާ ކުއްލިއަކުން ގެއްލުނީ. ނަފީސާއަށް ފެނުނު އެ ކުއްޖާ ހޯދަންވެގެން ހިނގަމުން ހިނގަމުން ގޮސް ވަދެވުނީ އާންމުކޮށް ރަށުގެ މީހުން ގޮސް ނޫޅޭ ހިސާބަކަށް. ބިޔަ ޖަންގަލީގަ ހިނގާ ހިނގާވެސް ނަފީސާޔަށް ނުކުމެވޭނެ އެއްވެސް ކޮޅެއް ނުފެނުނު. ދެން އޭނައަށް ފެނުނީ އޭނަ ދަންނަ އެހެން އަންހެން ކުއްޖެއް. އެ ކުއްޖާ އަޅުގަނޑަށް ދިމާވި އެ ތަނުން ދިމާވެގެން ބުނެފި ސުކޫލަކަށް ނުދަން ހެއްޔޭ ބުނީމަ، އަޅުގަނޑު މި ބުނީ އާއެކޭ ސުކޫލަކަށް ނުދަމޭ މިހެން މިހެން ވެގެން އައިސް މިތަނުގައި ބުނީ މަންމަ އެބަ ހޯދައޭ ގެއްލިގެން ވީތަނެއް ނޭނގިގެން ކިޔާފަ ދެން ދެމީހުން އެކީގަ އައި އަންނަނިކޮށް އެތާ އެ ވާ ކައިރީގަ ހުރި ގެއެއްގެ ތެރެއަށް އަޅުގަނޑަށް ވަދެވުނު ކަން އެނގުން ދެން އަޅުގަނޑަކަށް ނޭނގުން ވީ ނުވިއެއް. ދެން އަޅުގަނޑަށް ހޭވެރިކަން ވީއިރު މަންމަ ރޮނީ މޫނުގަ ފެން ކާތާފަ. ނަފީސާޔަށް އެ ދިމާވި ކަންތައްތަކާ ގުޅިގެން އޭނަޔަށް ފަރުވާ ކުރަން ފެށި. އަދި މިފަދަ އިތުރު ކަމެއް ދިމާ ނުވާނެ ގޮތެއް ހެދުމަށް ނަމާދުކޮށް، ގަވާއިދުން ގުރުއާން ކިޔެވުމަށް ބުނެވުނު. ދުވަސްތައް ދިޔައީ ފާއިތުވަމުން. ކުރިއަށް އޮތް ތަނުގަ އަންނަން އުޅޭ އުނދަގޫތަކުގެ އެއްވެސް ނިޝާނެއް އޭރު ފެންނާކަށް ނެތް. އެއީ އެއްރޭގެ އިރުއޮއްސުނު ވަގުތު. އާދައިގެ މަތިން ނަފީސާ ޤުރުއާން ކިޔަވަން ފެށި. ކިޔަވަން ފެށިތާ މާ ގިނައިރެއް ނުވެ ނަފީސާ ހޯދަން އޭނާގެ އެކުވެރި ކުއްޖަކު އަތުވެއްޖެ. ރުއްގަނޑު ތެރެއިން އެދުވަހު ދިމާވި އަންހެން ކުއްޖާ އައިސް ބުނީ އަންނާށޭ ހިނގާލަން ދާން. ދެން އޭރަކު އަޅުގަނޑަކަށް ނޭނގެ މީ އެކުއްޖާ ނޫން ކަމެއް ވެސް. ހަމަ އޭނަ ކަމަށް ހީކޮށްގެން އަޅުގަނޑު ދެން ހަމަ އެއާއެކު ދިޔައީ. ކޮންތާކަށް ހޭ ތި ދަނީ ބުނީމަ ބުނީ މިތާ ހުރި ތަނަކަށް ދާން ވެގެންނޭ މިދަނީ، ވަރަށް ފައްކާ ތަނެއް އެބަ ހުއްޓޭ މިތަނުގަ، ނުދެކެން ހެއްޔޭ ބުނީމަ އަޅުގަނޑު ބުނީ އާއެކޭ ނުދެކެން. ބަސް ދެން ދެމީހުން އެކީގަ ހަމަ އައީ އައިއްސަ ހަމަ އެ ކުރީ ދުވަހުގަ ހަމަ އެ ކުއްޖާ ގެއްލުނީ. ގެއްލިގެން ބެލިއިރު ހުރި މިތާ ރެދިން ގާފުނި ތެރޭ. އޭރު ވަރަށް ބޯކޮށް އަނދިރި އަނދިރިކޮށް ރެދިން ގާފުނި ވެސް. ދެން އަޅުގަނޑު މާ ބިރުން ގޮސް މަންމާއޭ ކިޔާ ހަޅޭއްލަވައިގަނެވުނީ. ވަރަށް ބާރަށް. ދެން އަޅުގަނޑަށް ހަމަ ހަޅޭއްލަވައިގަން ކަން އެނގުނު. ދެން ނޭނގުނު ވީ ނުވީއެއް. މުޅި އެ ސަރަހައްދުން އޭނައަށް އިހުސާސް ކުރެވެމުން ދިޔައީ އަނދިރިކަމާ ހަމަހިމޭންކަން. ބިރުގެންފަ ހުރިވަރުން ރޮމުން ދުއްވައިގަނެވުނީ ގެޔާ ދިމާލަށް. ނަފީސާޔަށް ވަމުންދިޔަ ކަންތައްތަކުން އިތުރަށް ކަންބޮޑުވުން އުފެދިއްޖެ. އޭނާޔަށް މި ދިމާވާ އުނދަގޫތަކުން ސަލާމަތް ކުރުމަށްޓަކާ އިތުރަށް ފަރުވާ ކުރަން ފަށައިފި. މި އަޅައިދިނީ ތަވީދެއް. އަޅައިދެމުން ބުނީ މި ތަވީދު ނަގާ ނުލައްޗޭ، ތަވީދު އަށް ވަރަށް ބޮޑަށް ބަލާށޭ ކިޔާފަ. ދެން އެމީހާ ބުނީ އެއްވެސް ވަރަކަށް މޫދު އެރިގެން ނުވާނެ. އެހެން ބުނެފަ އޮތުމުގަ ތަވީދު އަޅައިދެމުން ބުނީ ހަށިގަނޑަށް ވަކި ނުކުރައްޗޭ. އެހެން ބުނީމަ ދެން ހަށިގަނޑުން އޭރުއްސުރެން ވައްކެއް ނުކުރޭ. އެކަމަކު ދެން ތަވީދު އެދުވަހު މޫދަށް އެރެން އުޅެން ފެށީމަ އަޅުގަނޑު އަމިއްލައަކަށް ހިތަށް އެރި ތަވީދު ނަގާނީއޭ، ތަވީދު ތެމިދާނެ. އެހެން ހީކޮށްފަ ތަވީދު ނެގީ. ނަގާފަ ގެންގޮސް އެތާ އޭރުގަ ހުންނާނެ ގިރާނަން މީހުން ބޮޑެތި ސިނގާ ގާފުނި ފުނި އެއްކޮށްފަ އެ ގާފުންޏެއްގެ ތެރެއިން އަޅުގަނޑު އަތުން މިހެން ހަދާފަ ކޮށްލާފަ ތަވީދު ގެންގޮސް އެއްލީ. ދެން މޫދަށް އެރެން ހަދައިގެން އައިސް ތަވީދު ހޯދާ އެއްވެސް ތާކުން ތަވީދެއް ނުފެނުނު. ނަފީސާޔަށް ކަންތައް ކުރެވުނީ އޭނަ ގާތުގަ ބުނެފާވާ ގޮތާ ހިލާފަށް. އެޔަށް ފަރުވާތެރިވާން ބުނެފާވަނީ ވަރަށް މުހިއްމު ސަބަބެއް އޮވެގެންކަން އެނގޭ. ނަފީސާގެ ތަވީދު ނުފެންނަންވީ ސަބަބެއް ޚުދު އޭނާޔަކަށްވެސް ނޭނގޭ. އެއަށްފަހު ދެން ނަފީސާއަށް ވާން ފެށީ މީގެ ކުރިން އެއްގޮތަކަށްވެސް އޭނާ ހީކުރި ކަންތައްތަކެއް ނޫން. ބައްޕަ ކައިރީގަ ބުނާކަށް ވެސް ނުކެރުނު، ތަވީދު ނެތް ވާހަކައެއް، ގެއްލުނު ވާހަކައެއް ވެސް. ހުރި ހުއްޓަ އެރޭ ރޭގަނޑު ސަކަރާތްވި. ސަކަރާތްވެގެން ދެން އެމީހުން ބެލި އުނަގަނޑު ބެލިއިރު ތަވީދު ނެތި. ނެތިގެން ދެން އެމީހުން އެނގި ތަވީދު ގެއްލިގެން ކަމަށް. އެހެން ގޮސް ދެން ވެލިދުއަށް ގޮވައިގެން ދިޔައީ. ގޮސް އޭރު ޖިންނި ފަންޑިތަ ހަދާ މީހެއް، ވަރަށް މޮޅު މީހެއް ކިޔާ މީހެއް، އެ މީހާ ލައްވާ ދެބަކޮށް ބާވައިގެން ޖިންނި ގެނެސްގެން އެހުވި ތަވީދު ވާހަކަ. އެހީމަ އެމީހުން ބުނި، ޖިންނި ބުނި ތަވީދު ތިމަންނަމެން ގެންދިއްޔޭ، ތިމަންނަމެން ބުނެގެންނޭ ތަވީދު ނެގީ ވެސް، ތިމަންނަމެން ބުނެގެންނޭ މޫދު އެރުނީ ވެސް. ބުނީމަ ދެން އެ ފަންޑިތަ ހަދާ މީހާ ބުނި ބުނާށޭ ތަވީދު ދޭށޭ. ބުނީމަ ބުނި ތަވީދު ނުދެވޭނެ، ތަވީދުގެ ބޭނުމެއް ނޯންނާނެ މިހާރު ދިން ކަމުގަ ވިޔަސް. ބުނީމަ އެ އިސްމާއިލްފުޅުބެ ބުނީ އަޅުގަނޑު ކައިރީގަ ބުނެބަލާށޭ ތަވީދު އިން ތަން ދައްކާލަބަލާށޭ، ތަވީދު ކަލޭމެން ގެންގޮއްސިއްޔާ ދެއްކިދާނުންހޭ. ބުނީމަ ބުނީ އާ ދައްކާލަފާނަމޭ، އެކަމަކު ތަވީދެއް ނުވެއް ލިބޭނެ. ގައި ތެރޭގަ އޮވެގެން އޭތި މި ބުނާ އެތި އަޅުގަނޑަށް މި ބުނެވޭނީ. ދެން މީހުން ވެސް އަނެއްގޮތަށް ހަދާ ވާހަކައަކީ އެހެން ވެގެން އުޅޭ އިރުގަ ރަނގަޅުވީމަ މީހުން ވެސް ބުނޭ މިހެންނޭ އެހެންނޭ. ދެން އަނެއް ގޮތަށް ވެސް ހަމަ ހަނދާން ވެސް ހުރޭ. އެތައް އިރަކު ސުވާލު ކުރުމުން ތަވީދު ވީ ތަން ނަފީސާގެ ލޮލަށް ދައްކައިދިން. ދައްކާލި ކާށިދޫ ބޮޑުކަނޑު ތެރޭގެން ހޮހަޅަޔަކަށް އިނީ ތަވީދު ލާފަ. ހޮހަޅައެކޭ ބުންޏަސް ބޮޑު ހޮހަޅައެއް އެޔަކީ. ހަމަ މީހެއް މިހާކަށް ވަރަށް އަނގަމަތި ފެންނަނީ ހެކޮކަށް އެތެރެ ހަމަ ވަރަށް ދުރާލާ އިން ހޮހަޅައިގަ ހަމަ ކަނަށް ވައްދާފަ އިނީ ތަވީދު. މި ކަންތައްތައް ފުރަތަމަ ދިމާވެގެން އުޅުނުއިރު ނަފީސާއަށް ފެންނަމުން ދިޔައީ އޭނާގެ އެކުވެރި ކުއްޖެއް ކަމަށްވިޔަސް، ފަހުން އޭނާއަށް ފެންނަމުން ދިޔައީ އެކި ސިފަސިފައިގަ ހުންނަ އެއްޗެހިތަކެއް. ފުރަތަމަ ދައްކާލާއިރު ހަމަ ހުންނަނީ ރީތި މީހެއްގެ ސިފައިގަ. އޭރުގެ އެންމެ އެއްކޮށް ދައްކާ އުޅޭ މީހެއްގެ ސިފައިގަ ހުންނަނީ. ދެން އޭރު ދެން ހަމަ ވާހަކަ ދެން ވަކި ހިސާބަކުން އަސްލު އެމީހުން ބުނާ ގޮތަށް ނުހަދަން ފެށީމަ މީހުން ފަންޑިތަ ހަދާ މީހުން އައިސްގެން ފަންޑިތަ ހަދާ އެއްޗެހި ހަދަން ފެށީމަ އަސްލު އެމީހުން ރުޅި އައިސްގެން ގޮތްގޮތް ހަދާނެ. ސިފަ ބަދަލުވެ ގޮތްގޮތް ވާނެ. ސިފަ ހަމަ ކުރެވޭ ދޯ، ހަމަ މީހުންގެ ސިފައިގަ ހަމަ ފެންނަނީ. ވަރަށް ސިފަ ހުތުރު މީހުންގެ ސިފައިގަ ވެސް ފެނޭ. ވަރަށް ސިފަ ހުތުރޭ ބުންޏަސް ހަމަ ބޮޑެތި ސިނގާ ބަނޑުލާ ތުންފަތް ވެސް ހަމަ މިހެން ތިރިއަށް އެލެފަ. ދެން ނޭނގެ ވަރަށް ސިފަ ހަޑި ގޮތް ގޮތަށް ހަމަ ފެންނަނީ. ދެން ބިރުން ވާހަކައަކީ މޫނުގަ އަތް އެޅޭ އެއްޗެހިން އަންނާތީވެ. ހަމަ ގޮތްގޮތް ހަދާ ވަރަށް ސިފަ ހަޑިއޭ ބުންޏަސް ހަމަ ސިފަ ހަޑި ހަޑިކޮށް ހުންނަ މީސް މީހުން ނުބައި ވަސް ދުވާ މީހުން ހަމަ ފެނިކަން ވަރަށް ގޮތްގޮތަށް ފެންނަނީ. ފުރަތަމަ އަލަށް ދައްކާލި ދުވަހު ފެނުނީ މި ބުނާ ކުއްޖާ ސިފައިގަ. ނަފީސާއަށް ފަރުވާ ކުރަން ފެށުމުން އޭނާއަށް ވަމުންދިޔަ ގޯނާތައް ދިޔައީ އިތުރުވަމުން. އޭނާގެ ހަށިގަނޑު ތެރެއަށް ވަދެ ހުރެ ދިޔައީ އެކި ކަހަލަ މަންޒަރުތައް ދައްކަމުން. ބައެއްފަހަރު އޭނާއާ މެދު ރަނގަޅަށް ހިތާހެން ހީވިޔަސް، އޮޅުވާލައިގެން އޭނާއަށް ދިޔައީ އަނިޔާތައް ދެމުން. އެއްބައި ފަހަރަކަށް އުޅެނީ ކަރުގަ ހިފަން، އަނެއްބައި ފަހަރަކަށް އަނގަމަތީގަ ވާހެން ވެސް ދެން އުޅޭ މިހެން. ދެން އަނެއްބައި ފަހަރަކަށް ހަމަ މޭވާ އެއްޗެހި ކާން ވެސް ދޭ. ފެން ދޭން ބުނީމަ ފެނެއް ނުދޭނެ. އެކަހަލަ ވަރަށް އުނދަގޫ ކުރަނި ގޮތްތަކެއް ވަނީ. ހަށިގަނޑު ތެރޭގަސް މިގޮތަށް އެހެން ހުންނައިރުގަ ވެސް ހަމަ ހީވެދާނެ އަތު މިތަނުގަ ހިރޭހެން ހީވާނެ. ވާހަކައަކީ ފަންޏެއް އެއްޗެއް ހަށިގަނޑު ތެރޭގަ ދުވާހެން ހީވާނެ. އެކަހަލަ ގޮތްތަކެއް ހަށިގަނޑު ތެރެއަށް ވަނީ. އަމިއްލަ ބާރު ނުހުންނަކަން އިނގޭ ބުނާނީ ތަންތަނަށް ދާން. ދެން އެމީހުންގެ ބުނާ ތަނަކަށް ދާނީ. އެމީހުން ބުނަނީ ތިމަންނަމެން ގެ ހުންނާނީ މިވެނި ރަށެއްގައޭ މިވެނި ތާކަށް ހިނގާށޭ ދާން. ދެން އަޅުގަނޑު ބޭނުން ވަނީ އެމީހުންނާ އެއްކޮން ދާން. ދައްކާ މަންޒަރުތައް ވަރަށް ރީތި. ވަރަށް ފައްކާ. އެއްވެސް ފާރެއް އެއްޗެއް ނުފެންނަ، ވާގަނޑު އެއްޗެއްސެއް ނުފެންނަ، އެހެން ވެގެން އުޅޭ އިރެއްގައި. ދެން ހަމަ ބޮޑެތި ސިނގާ ސަރާސަރު މަގު ދައްކަނީ. ދެން އެ މަގުން ލާފަ ދަނީ. ދެން އެމީހުން ތިމަންނަމެން ގެޔަކީ މިއޭ ކިޔާފަ ދައްކާލާ ތަންތަން ވެސް ހީވަނީ ހަމަ ބޮޑެތި ގަނޑުވަރު ގަނޑުވަރު. ފުރަތަމަ ނަފީސާއަށް ވަލުތެރެއިން ފެނުނީ ކުޑަ އަންހެން ކުއްޖެއް. އެ ކުއްޖާޔާ ކައިރިވާން ކިތަންމެ ވަރަކަށް ހިނގި ނަމަވެސް، އެ ދުވަހު ނަފީސާއަށް ވާނުވާ ނޭނގި ހޭލެވުނީ ވަލުތެރޭގަ ހުއްޓާ. އެ ދުވަހު ދެވަނަ ފަހަރަށް ހެޔަށް ގޮތްވިއިރުވެސް ވަލުތެރެއިން ފެނުނީ އޭނާ ދަންނަ އެހެން އަންހެން ކުއްޖެއް. އެއަށްފަހު ނަފީސާ އެ ސަރަހައްދަށް ގެންދިޔުމަށް އެކި ދުވަސްތައް މަތީން އެކި ގޮތްގޮތުން ވަނީ މަސައްކަތްކޮށްފަ. އޭނާއަށް ދިޔައީ އެކި ސިފަތަކުގަ މީހުން އައިސް ގޯނާތައް ކުރަމުން، އޮޅުވާލަމުން. ނަފީސާއަކު ޖިންސީ ގޮތުން އަނިޔާ ކުރުމަށް ދެން އަންނަން ފެށީ ނަފީސާގެ ފިރިމީހާގެ ސިފައިގަ. ފުރަތަމަ އެބުނާހެން އަސްލު ބޮޑުވަރުވީ ދޯ އެބުނާހެން. ދެން އޭރުގަ ހަމަ ބުނާނެ އަނެއް ގޮތަށް ދޯ. އެމީހުން ބޭނުންވަނީ އަޅުގަނޑު ބޭނުން ކުރަން. ދެން އަޅުގަނޑު ބޭނުންވަނީ އެކަން އެމީހުންނަށް ނުކުރަން. ދެން އެ އެއްޗެހިން އަޅުގަނޑަށް އަސްލު އަނިޔާ ކުރަނީ. އެހެން ވެފަ ހުންނައިރު ހަމަ ފެނޭ އެމީހުން އަޅުގަނޑަށް ބެހެން ހަމަ އުޅޭތަން ވެސް. ދެން ހަމަ ފިރިމީހާ ސިފައިގަ ވެސް އާދޭ އައިސްގެން ދެން ފިރިމީހާ ކަމަށް ހީކޮށްގެން ވެސް އަނެކަތި ކުރެވޭ. ދެން ވަކި ހިސާބަކުން ފިރިމީހާ ނޫންކަން އެނގުނީމަ ރުޅިއައިސްގެން އަޅުގަނޑު އަނެކަތި ކުރީމަ ދެން އަޅުގަނޑަށް އަނިޔާކޮށް ވަރަށް އަނިޔާ ހުރޭ. ދެން އެ ރަނގަޅަށް ތިބޭ މީހުން ބުނަނީ މިވެނި ގޮތަކަށް މިވެނި ތަނެއްގަ މިވެނިހެން ހިފާ، މިވެނިހެން ހަދާ ހެދިސް. ދެން ރަނގަޅު ވީމަ އަސްލު ވަރަށް ތަންތާ ރިއްސާ އެކަހަލަ ގޮތްތައް ވީމަ އަޅުގަނޑަށް ހިނގާ އަނިޔާވެގެން ކަން ރިހެން ވަރަށް ތަންތާ ރިއްސާލަ. މިހާރުވެސް އަޅުގަނޑު ހަމަ ކޮންމެ ރެއަކުވެސް މުޅި ފައިގަ ބޭސް އުނގުޅާ ހަދާގެން އަޅުގަނޑު އުޅެނީ. މި ފައި ކަކުރިގަ ވަރަށް ބާރަށް ރިއްސާ. އިނދެގެން އުޅެން ފެށި ފަހުން ފެންނަނީ ފިރިމީހާ ސިފައިގަ ހަމަ ފެނިގެން ރޭގަނޑު ދަންވަރުވެސް އަޅުގަނޑަށް އެބަ ހުރޭ ބޭރަށް ދެވިފަ މީހުނާ އެއްކޮށް. އަޅުގަނޑު ދެން ހީކުރަނީ ފިރިމީހާ ކަމަށް. ފިރިމީހާ ދެން އަޅުގަނޑަށް ބޭރުގަ އުޅެފަ އައިސް ވަންނައިރު ގޭގަ ނިދާފަ. ދެން އަޅުގަނޑު ނުވެ ބުނަން އެކަމަށް ފިރިމީހާ ކައިރިއަކީ ވާހަކަ. މި ހުރިހާ ގޯނާއެއް ނަފީސާއަށް ފޯރަން ފެށީ ކީއްވެގެންތޯ މީ އުފެދޭ ސުވާލެއް. ނަފީސާ ބުނި ގޮތުގަ އޭރު އެކަންތައް ދިމާވެގެން ފަރުވާ ކުރަން ފެށުމުން އެނގުނު ގޮތުގަ މި އުނދަގޫތައް ވެސް ފެށިގެން އައީ ވަލުތެރެއިން. ނަފީސާ ވަލުތެރެއަށް ކުނި އުކާލުމުގެ ތެރޭގަ އެމީހުންނަށް ގޯނާއެއް ކުރެވިފަވާކަމަށް އެމީހުން ބުނޭ. އޭރުގަ ދެން އައުޒު އެއްވެސް އެއްޗެއް ނުކިޔާ ދެން ކުނިތައް ދިޔަ ގޮތަށް ގޮސް އޮއްސާލެވުނީ އެމީހުންގެ ބޮލަށޭ ބުނަނީ. އޭގެން އެއްޗެއްގެ ބޮލަށޭ އޮއްސާލެވުނީ. އެހެންވެގެން އެމީހުންނަށް އޭގެ އުނދަގޫވެގެން އެހެންވެގެން އޭގަ ބަދަލު ހިފަން ވެގެން އެހެން ބުނީ. ދެން އެއެއް ނޭނގެ. ދެން ކުނިވެސް އުކަން ދެވިފާތަ ހުންނާ ރޭގަނޑު ދެން އެހެން އުޅެ ދިމަ ދިމާލަސް ދެވޭނު. އެ އުނދަގޫތައް ނަފީސާއަށް މިހާރު ނުޖެހުނު ކަމުގަ ވިޔަސް، އެ ބިރުވެރި ހަނދާންތައް ހުރީ ނަފީސާގެ ހިތުގަ ބިންވަޅު ނެގިފަ. އެ ފަހުން މިހާރު 24އަކަށް އަހަރު ވެގެން ދާއިރު ނަފީސާގެ އަށް ކުދިން އެބަ ތިބި. އެހެން ނަމަވެސް، އޭރު އެ ދިމާވި ކަންތައްތަކުގެ އަސަރު އެންމެ ބޮޑަށް ހުރީ ނަފީސާޔަށް މިކަންތައްތައް ދިމާވިއިރު ބަނޑުގަ އޮތް ކުއްޖާޔަށް. ދެން އެ ކުއްޖާ ބަނޑުބޮޑު އޭރުގަ ދެން ހޭނެތިފަސް ވަރަށް ގިނަ އިރު ދެން އަސްލު އެ ކުއްޖާގެ ހުރޭ ސިކުނޑީގަ ވެސް މައްސަލަ. އަޅުގަނޑުގެ އެހެން ކުދިންނާ އެ ކުއްޖާ ހަމަ ތަފާތު ވިސްނުމުގެ ގޮތުން ވެސް. ލައްބަ. އެ ކުއްޖާ އެއްވެސް ވަކި ދުވަސްވަރެއްގަ ދެން އެކަހަލަ ކަންތައްގަނޑެއް ޖެހުނު.